కొంతమంది ఏంటంటే ఇలా పడుకోంగానే ఇమ్మీడియేట్‌గా ఒక 5, 10 మినిట్స్‌లోనే గురక స్టార్ట్ జేస్తూ ఉంటారు. పక్క రూమ్‌లోకి ఇనిపిస్తూ ఉంటది. అంత డిస్టర్బింగ్‌గా ఉంటది. ఇంకొకటేంటంటే కొంతమంది వాళ్ళు పడుకోరు, పక్క వాళ్ళని పడుకోనివ్వరు. అదేంటంటే అబ్‌స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాం. సడెన్‌గా స్లీప్‌లో ఏమవుతూ ఉంటది అంటే వాళ్ళకి ఊపిరి ఆగిపోవడము, డీప్ స్లీప్‌లోకెళ్ళి మళ్ళీ లైట్ స్లీప్‌లోకి రావడం ఇదంతా సైకిల్ నడుస్తూ ఉంటది. ఫ్రెష్‌గా అనిపించదు. స్టిల్ ఇంకా డల్, డ్రౌజీగా అండ్ ఎక్కడైనా కూర్చొని నిద్రపోతూ ఉంటారు. టీవీ చూస్తూ నిద్రపోతూ ఉంటారు. ఇవే లాంగ్ టర్మ్‌లో మనం ఇలాగే వదిలేస్తే మన హోల్ బాడీ ఎఫెక్ట్ అయ్యే ఛాన్స్ ఉంటది. మెయిన్‌గా బ్రెయిన్ అండ్ హార్ట్ మీద ఎఫెక్ట్ పడుతూ ఉంటది. మీ ఇంట్లో గనక ఇట్లాంటి ప్రాబ్లమ్‌తోని ఎవరన్నా సఫర్ అవుతున్నారు అనిపిస్తే మీకు దగ్గరలో ఉన్న ఈఎన్‌టీ డాక్టర్‌ని విజిట్ అయ్యి ప్రాబ్లమ్ ఎక్కడుంది? రూట్ కాజ్ ఏంటి? అనేది చూసుకొని దానికి తగ్గట్టు సొల్యూషన్స్ ఏంటి అని డాక్టర్‌తో సంప్రదించి లైఫ్ టైమ్ కాంప్లికేషన్స్‌ని ప్రివెంట్ చేసుకోండి.